এই কথা হ্যাঁ আয় দেখ পিছনে যাবি আমার পিছনে তুলবো কি দাঁড়া এমনি করে বুঝলি তো আমাকে রেডিটা বলবি हो रहा है क्यों कंफ्यूज मेरे दिल मशवरा मेरा तू आजमा के देख यही उम्र है হয়েছে गलती से मिस्टेक यही उम्र है कर ले गलती से मिस्टेक बेटा কি বুদ্ধি রে আমি বাদ পড়ে যাচ্ছি তো সে তো ধরেই রইলি সব তো দে আমাকে ডালটা এবার তুই যা